มาพ้อกันอีกแล้วค่ะ อาต้อยครูบาชาแนล 14 เนาะค่ะเนาะ ก็อย่าลืมกดไลค์ กดแชร์ หรือกดติดตามให้อาต้อยแหน่เด้อ มื้อนี้อาต้อยก็มีมากินเฟรนช์ฟราย แล้วก็มีแตงโมเป็นของหวานเนาะ แล้วก็มี บ้านเฮาเอิ้นหยังน้อบัดนี้ มายองเนส เมื่อวานกินเนื้อหลายโพด กินหมูหลายโพด มันยึงท้องเนาะ มาจ้ะ มากินนำกัน มาฮ้อนๆ เลย อันนี้ อันใหญ่นี่เย็นละ ทอดก่อน เรื่องกินอันฮ้อน มันหน่อย มันฮ้อน กรอบ อาต้อยเจ็บฟันกรามเนาะ แซ่บๆ ตัวเบิ่ง กินเนื้อกินหยังมาหลายมื้อแล้วเนาะ เป็นบรรยากาศกินเฟรนช์ฟราย อาต้อยซื้อมาทอดเอง ถุงละกิโลมันก็ประมาณ 10 20 30 บาทเนาะ อยู่นี่มันถูก ฟังเสียงหยัง กินแล้วเดี๋ยวก็สิฟ้าวไปเฮ็ดเวียกเฮ็ดงานเนาะ อันน้อยแซ่บกว่า อันน้อยมันกรอบ โอ้ย เกลือมาหลายโพด เค็มไป มาจ้ะ มาอ้าปาก ปล่อยเปรี้ยวออกกัน ตรงนี้มันเค็ม มันถืกเกลือ ห้อยเกลือมาหลายโพด มันบ่เค็ม อันใหญ่ทอดไปก่อน มันนุ่มล่ะ มาเด้อจ้า มา ผู้ใดยังบ่ได้กินมา มากินเล่นๆ ดอกวะ กินหยังก็แซ่บ ติดปาก แบบน้อยนี่มันแซ่บกว่าเนาะ แซ่บกว่าแบบใหญ่ แบบน้อยมันสิกรอบกว่า อ๋อ ฮ้อน มันต้องจังซี่ ตุ้ยออกมา อ๋อ ฮ้อน กินนี่บ่แล้วข้าวเด้เนี่ย กินแล้วเดี๋ยวก็ต้องกินข้าวอีก มันบ่อิ่ม กินหยังก็บ่คือข้าว แซ่บ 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 น้ำก็ กินมันแล้วมันยืม มันจุบ บ้านเฮาคือนอนกันเบิดแล้วเนาะ บัดนี้เนาะ เที่ยงคืนตี 1 แล้วมั้งบ้านเฮา มา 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 โอ้ น้ำอันนี้แซ่บ น้ำผลไม้ แสดงว่าอาต้อยใส่เกลือแล้วลืมเขย่านะ หม่องนี้บ่เข้ม หม่องนี้เข้มว่าซั่น ก็ต้องไปเขย่าเอาเกลือออก ต้องไปลืมข้าว คุยบ่ได้เนาะ เข้ากัน เข้ากันตัวนี้ ครับ แล้วต้อยก็สิกินบักม่วงแล้วบัดนี้ อันนี้กินบ่ได้หลายดอก มันอิ่มเร็วเนาะ กินโม่ล้างปาก เอาถ้วยนี้ออกก่อนเนาะ มาจากมันนี่มากินบักโม่ จักหวานบ่หวาน กูยังบ่ได้ซิม หวาน โอ้ย เย็นแข้ว กินฮ้อนแล้วมากินเย็นเนาะ เสียวแข้ว มาจ้ะมาอ่ะ แบ่งกันกินเนาะ หวานสะใจเลย เม็ดบ่ค่อยมี มีแต่เม็ดขาวๆ กินล้างปาก ฟ้าวกินฟ้าวหนีมื้อนี่ น้ำส้มมันแซ่บๆ จ้ะ โอ้ย พอละ เดี๋ยวต่อสิกินต่ออยู่ ทักทายพี่น้องก่อน ขอบคุณหลายๆ เด้อ สุขุทุกคน ที่เข้ามาติดตามอาต้อยเนาะ ถ้าผู้ใดที่อาต้อยแบบตอบ ลางเทื่ออาต้อยอ่านบ่เห็นนะ มันข้าม อาต้อยวินหัว ลางเทื่อลื่นอ่านลื่นตอบเนาะ ถ้ามีมันหลงหรือจังใดก็อย่าเกลียดอาต้อยเด้อ โอ้ย เลิกอีกแล้ว เกี่ยวมั่ว เพราะอาต้อยก็ซอยให้เอื้อยทั้งเมืองไทยแล้วเบิ่งให้เนาะ บ่มีรายชื่อใดแน่ที่มันตกน่ะ ที่อาต้อยแนมบ่เห็นน่ะ แล้วก็อันนี้ไว้แล้ว แล้วก็ส่งมาให้ อาต้อยก็ไปเข้า ลางคนก็ตั้งแต่เมื่อวานหรือวันก่อนเนาะ ให้เอื้อยลาวซอยเบิ่ง อาต้อยวินหัวตอบ อาต้อยตอบทุกคน อาต้อยตอบด้วยใจเลยนะ ยามตอบ เพิ่นว่าสักแต่ว่าตอบเนาะ แล้วอาต้อยก็สิไปแวะติดตามของแต่ละช่อง อาต้อยก็สิเบิ่งจนนั่นแหละ ถ้าไผมีโฆษณา อาต้อยก็บ่กดออกนะ อาต้อยก็เบิ่งของอาต้อยจนจบนั่นแหละ แล้วก็ไปเบิ่งย้อนหลัง ถ้าไปเบิ่งย้อนหลังเนี่ย อาต้อยที่เขาถ่ายทอดสด อาต้อยบ่ได้เข้าเนาะ ก็สิเบิ่งย้อนหลังให้คนละ 15 นาที 20 นาที หรือ 10 นาทีเนาะ เพราะอาต้อยก็ต้องแบ่งเวลาไปผู้อื่นเบิ่ง ไปเบิ่งของผู้อื่นนำแหละ มีแต่ผู้เป็นตาฮักตั๊ว เขียนมา โอ้ยเนาะ แล้วก็มีคลิปเด็กน้อย คลิปหยัง เป็นตาฮัก อาต้อยพยายามนะ พยายามสิเข้าไปให้ทุกคนเลย สิเข้าไปตอบ ไปหยัง แต่มันช้าแน่ก็อย่าเกลียดอาต้อยเด้อ เพราะอาต้อยก็มีเวียกมีงานเนาะ บ่หยังดอกงานบ้าน เฮ็ดแล้วก็แล่นมา มื้อนี้ว่าสิบ่เฮ็ดคลิป ว่าสิพักผ่อนเนาะ แต่แล้ววันศุกร์สิพักผ่อนนั่นแหละ ก็เลย โอ๊ย มานั่งกิน อยากกินนั่น เฟรนช์ฟรายเนาะ บ้านเฮาเอิ้นเฟรนช์ฟรายเนาะ เนี่ย เฮ็ดแล้วก็เดี๋ยวอาต้อยเบิดเด้อนี่ อย่าว่าบ่เบิดเด้อ เมื่อวานอาต้อยก็กินเบิดนะหมูน่ะ พอแล้วล่ะ อาต้อยก็นั่งกินต่อ กินจนเบิด แจ่วมันแซ่บเนาะ ก็ขอบคุณสุขุทุกคนเลยเด้อ ที่มาให้กำลังใจอาต้อย มีหยังก็ติอาต้อยมาได้นะ ติเตือนมาได้ แต่ช่วงนี้ก็ทนเบิ่งอาต้อยเอาแน่เด้อ อาต้อยตัดต่อคลิปบ่เป็น มีชุดกล้องให้ลูกตัดต่อ ลางเทื่ออาต้อยก็ไปจิ้มบ่ภาพที่มันนี่ ของอาต้อยมีแต่ภาพอ้าปากกินน่ะ อาต้อยเฮ็ดบ่เป็น เอามือไปจิ้มอีหยังบุ มันก็ขึ้นอันนี้มา อาต้อยก็เลยปล่อยมัน ทนเบิ่งอาต้อยแน่ มันบ่ชัดหรือสีมันจั่งใดก็ทนแน่เด้อ อาต้อยสิค่อยเรียนรู้ไปนั่นแหละว่ามันเฮ็ดจั่งใด ตัดต่อจั่งใดเนาะ อาต้อยสิปรับปรุงให้ดีขึ้น แต่ว่าอาต้อยเรื่องตัดต่อ อาต้อยสิบ่ค่อยตัดดอก สันบ่ยาวอีหลีนะ เพราะอาต้อยอยากให้เบิ่งแบบธรรมชาติเลย สิกินจั่งใด สิหยังจั่งใดเนาะ แล้วอาต้อยแค่อยากได้ภาพหน้าปก ภาพหยังมันงามๆ แน่นั่นแหละ อาต้อยก็ลองเขียนเองนะ ลางเทื่อมีตัวหนังสือขึ้น อาต้อยลองเขียนเอง มันก็ได้แน่บ่ได้แน่เนาะ จั่งใดมื้อนี้อาต้อยก็สิลาไปก่อนเนาะ ก็ขอให้ทุกคู่ทุกคนเนาะ ยูทูบเบอร์ทุกคนที่กำลังเริ่มเฮ็ดช่องหรือเฮ็ดแล้ว ก็ขอให้ปังๆๆ เด้อจ้าเด้อ ให้คลิปนี้แบบเข้าตากรรมการนั่นแหละ ให้มีคนมาติดตามเนาะ ให้มียอดวิวยอดไลค์หลายๆ ก็ให้ผ่านโปรเด้อ ผู้ใดที่กำลังเริ่มเฮ็ด ก็สู้เนาะ สู้ไปพร้อมอาต้อย ผู้ใดที่ไปได้แล้วเก่งแล้วก็ประคองอาต้อยแน่เด้อ อาต้อยยังบ่เก่ง อาต้อยอยากหาผู้คุ้มครองอะนะ ก็ซั่นมื้อนี้อาต้อยลาไปแค่นี้ก่อนเนาะ สวัสดีค่ะ บ๊ายบาย